بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން ގަސްތުކޮށްފާ މައުޟޫޢަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން އަޅަކު ދެކެ ލޯބިވެވޮޑިގެންފިއްޔާ، އެކަލާނގެ ރުއްސަވާވޮޑިގެންފިއްޔާ، އެ ޙާލަތުގަ ކަންކަން ހިނގާ ގޮތާ ބެހޭގޮތުން. ލޯތްބަކީ އަޅުގަނޑު ކޮންމެ އިންސާނަކުވެސް ނުހަނު ޝައުގުވެރިވާ، އަދި އިންސާނުންގެ އެންމެންގެ ހިތްތަކުގައިވެސް ޚާއްޞަ މަޤާމެއް ދީފައިވާ އެއްޗެއް. އަދި ކީއްތަ މި މަތިވެރި ލޯތްބަކީ، ލޯބީގެ މަތިވެރިކަމަކީ، މި ކާއިނާތުގަ މާތް ﷲ ލައްވާފަ ހުރިހާ އެއްޗެއްގެ ތެރޭގަވެސް އެންމެ ފާޅުކަން ބޮޑުކޮށް ފެންނަ އެއް އަސަރު. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ މި މައުޟޫޢު ވާހަކަދައްކަމުން ވިދާޅުވެފައިވޭ، މި ކާއިނާތުގަވާ އެންމެ ބޮޑު ހަގީގަތަކީ، އެންމެ ވަރުގަދަ ބާރަކީ، އެންމެ ވަރުގަދަ އަސަރަކީ ލޯތްބޭ. އެއީ، ހުރިހާ މި ކާއިނާތުގަ ﷲ ލައްވާފަ ހުރިހާ އެއްޗެއް، އެކަލާނގެ ކިޔަމަންތެރިކަމާ، އެކަލާނގެ އެ މަޤްޞަދުގަ އެއްޗެއް އުފައްދަވާފަވާ މަޤްޞަދުގަ މުޅި ކާއިނާތު އެއްކޮށް، އެއްވާމެއްގަ، އެއްދިމާލަކަށް، އެއް މަޤްޞަދެއް ޙާޞިލު ކުރުމަށްޓަކާ، ދައުރުވަމުންދާ ދައުރުވުމަށް، މި ދައުރުގެ ތެރޭގަ އެކަތި އަނެކެއްޗާ ގުޅިފާވާ ގުޅުމަށް، ކޮންމެ އެއްޗެއް އެއްޗަކާ އޭގެ އަނެއް ބާވަތުގެ އެއްޗާ ގުޅި، މި ހުރިހާ މަޚްލޫޤާތްތަކެއް އެއްވެސް ކަހަލަ ފުށުއެރުމެއް ނެތި، އެއްވެސް ކަހަލަ ހަމަނުޖެހުމެއް ނެތި، މުޅި މި ކާއިނާތުގަ މިހިރަ މާސިންގާ ގުރަހަތަކާ މަޑި ކިލަނބުތަކާ، މި ހުރިހާ އެއްޗެއް އެނބުރެމުން މިދާ އެނބުރުން މީ، މި ކާއިނާތުގަ އެންމެ ބޮޑު ހަގީގަތެއް. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ އިތުރަށް ވާހަކަދައްކަމުން ވިދާޅުވަނީ، މި ލޯބި ނުވާނަމަ، މި ލޯބީގެ މި އަސަރު މި ކާއިނާތުގަ ނުވާނަމަ، އުޑުގަ ފަލަކުގަ ތަރިތައް އެކި ދިމަދިމާލަށް ދަތުރުކޮށް، ކަނޑުގަ އޮއެ އެކި ދިމަދިމާލަށް ޖެހި، ވައި ވަކި ދިމަދިމާލަށް ބަދަލުވެ، މި ކަންކަން މިގޮތަށް ނުހިނގާނެ. އެ ލޯބި ނުވާނަމަ، ބިމުގަ ގަސްފަޅައިގެން، އޮށުން ގަސްފަޅައިގެން އެ ގަސް ހެދި ބޮޑު ނުވާނެ. އެ ލޯބި ނުވާނަމަ، މައިމީހާގެ ބަނޑުގަ އޮންނަ ދަރިފުޅު އެފުށް މިފުށަށް އެނބުރި، އެ ގޮތްގޮތަށް އެކި މިސްރާބުތަކަށް އައިސް، އެކިއެކި މަރުޙަލާތައް ކަޑަތުކޮށް އެ ދަރިފުޅު ބޮޑުވެގެން، ވިހެއުމާ ހަމަޔަށް ވިހައިގެން ނިކުމެގެން މި އަންނަ މަރުޙަލާތައް މިހެން ކަޑަތު ނުދާނެ، އެ ލޯބީގެ މަތިވެރި ގުޅުން ނެތްނަމަ. އެހެން މުޅި މި ކާއިނާތުގަ ހިނގާ އެންމެ ވަރުގަދަ ތައުސީރަކީ މި ލޯބީގެ އަސަރު. އަޅުގަނޑަށް ފެންނާނެ ހުރިހާ އެއްޗެއް ވެސް އެއްޗެއްގެ ފަލަކުގަ، ހުރިހާ އެއްޗެއް ވެސް އެއްޗެއްގެ މިސްރާބުގަ، ހުރިހާ އެއްޗެއް ވެސް އެއްޗެއް ހުންނަންޖެހޭ ތާކު ހުންނަންޖެހޭ މަޤާމުގަ ހުރެގެން ދަތުރު ކުރަމުންދާތީ. وكل في فلك يسبحون، ކޮންމެ އެއްޗެއް އެއްޗެއްގެ ފަލަކުގަ ދައުރުވަމުންދޭ. އިރާ ހަނދާ ތަރިތަކާ މި ހުރިހާ މަޚްލޫޤާތްތަކެއް މި އެއްޗެއް އެ ހުންނަންވީ މަޤާމުން ކިރިޔާ އަތަކަށް ޖެހިލިޔަސް، އެކަތި އަނެކެއްޗާ އޮންނަ ގާތްކަމަށްވުރެ އިތުރަށް ގާތްވިކަމުގަ ވީނަމަވެސް، ދުރުވިކަމުގަ ވީނަމަވެސް، ކާއިނާތުގަ ވަރަށް ބޮޑެތި ހާދިސާތައް ހިނގާނެ މަޚްލޫޤާތްތައް. ކޮންމެ އެއްޗެއް ވެސް އެއްޗަކަށް ﷲ ކަނޑައަޅުއްވާފައިވާ ދައުރުވުމުގެ ތެރޭގަ ހިނގަމުން މިދަނީ. މުޅި ކާއިނާތު މި އެނބުރުމުގަ އެނބުރެމުން މިދަނީ. ﷲގެ ލޯބީގަ، އެ އިލާހުގެ މަތިވެރި ރުއްސެވުމާ ފުއްސެވުމުގެ މަގުގަ މަޚްލޫޤާތްތައް މި ލޯބީގަ ފަތާ، މި ލޯބީގަ ޤުރުބާންވަމުންދާ ހަގީގަތް މީ މި ކާއިނާތުގަ އެންމެ ބޮޑު ހަގީގަތަކީ. لو كان فيهما آلهة إلا الله لفسدتا. އުޑުތަކާ ބިމުގަ ﷲ ފިޔަވާ އެހެން އިލާހުންތަކެއް ވާ ނަމަ، އެ ދެތަން ފަސާދަ ވީހޭ މާތް ﷲ މި އަންގަވަނީ. މާނައަކީ މި ނިޒާމު މިގޮތަކަށް ނުހިނގާ. އެހެންވެ މި ކަންކަމުން ދޭހަކޮށްދެނީ މީ ވަރަށް މަތިވެރި ގުޅުމަކުންކަން މި ހުރިހާ އެއްޗެއް ގުޅި ލާމެހިވާކަން ވަނީ. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ. ހަމައެކަނި އެންމެ މިސާލެއް. އަޅުގަނޑުމެންގެ ބޯމަތީގަ މިހުރި އިރު. އެ އިރު އަޅުގަނޑުމެންނާ ތަންކޮޅެއް ކައިރިއަށް ޖެހިލައިފިއްޔާމު ދެން ވާނީ ކިހިނެއްތޯ؟ އިރު އަޅުގަނޑުމެންނާ ކައިރިއަށް ޖެހިއްޖިއްޔާ މި ބިމުގައިވާ ހުރިހާ ދިރުމެއް އަނދާ ހުލިވާނެ. އިރު އޭގެ ހުންނަންޖެހޭ މިސްރާބަށްވުރެ އަޅުގަނޑުމެންނާ ދުރަށް ޖެހިއްޖާމު ދެން ވާނީ ކިހިނެއްތޯ؟ އިސާހިތަކު ބިމުގައިވާ ހުރިހާ އެއްޗެއް ގަނޑުވެ، ފިނިވެގެން މިތާ ނޫޅޭ ވަރުވާނެ. އެހެންމަ އިރު އަމިއްލަޔަކަށް ނޫން، ބިމާ ކިހާ ދުރުމިނެއްގަތޯ ހުންނާނީ ކަނޑައަޅައިގެން، ބިމުގަ އިންސާނުންނަށް އުޅެވޭ މިނުގަ، ފިންޏާ ހޫނާ އެކި މޫސުންތައް ބިމަށް އައިސް، ބިމުގަ ގަސް ހެދި، މި ކަންކަން އިންސާނާޔަށް ބިމުގެ މި އިންސާނާގެ ދިރިއުޅުން ފަހިވާ ގޮތަށް، އިރުގެ ހަރަކާތްތައް ކަނޑައެޅީކީ އިރު އަމިއްލަޔަކަށް ނޫން. އެ އިރަށް ﷲ އަންގަވާފައި އަމުރުފުޅެއްގެ ތެރޭގަ އެ އިރު ދައުރުވަމުން އެދަނީ. އަޅުގަނޑުމެން ތެރޭގަ މިހާރު މި ބުނަނީ އާންމުކޮށް ކައުނު އުފެދުމުގެ ތިއަރީގެ ތެރޭގަ މަޝްހޫރު ތިއަރީއަކީ ބިގް ބޭންގް ތިއަރީ. ވަރުގަދަ ގޮވުމެއް މި ކާއިނާތު ތެރޭގަ ހިނގައިގެން އުފެދިގެން ދިޔަ ތަކެއްޗެއްގެ ވާހަކަ. ކީރިތި ޤުރްއާނުން ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ، އުޑުތަކާ ބިން އެކަތިގަނޑެއްކަމުގަ ވަނިކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދޭތި ވަކިކުރައްވާ ފޭކުރެއްވިކަން. އެކަމަކު، އަޅުގަނޑު ވިސްނާލަން ޖެހޭ ނުކުތާއަކީ، އެމީހުންގެ ތިއަރީގަ އެމީހުން ބުނާ ގޮތުން ވެއްޖިއްޔާ، ކާއިނާތުގަ އުފެދުނު ހަރަކާތްތަކަކާ، އުފެދުނު ހޫނުތަކަކާ އެއްޗެއްގެ ސަބަބުން ގޮވައިގެން، އޭގެ ޒާތުގަ ގޮވައިގެން ގޮސް، ދުރަށް މިހެން ބުރަބުރައިގެން ގޮސްގެން އުފެދިފާ ހުރި ތަކެއްޗޭ މިހުރީ އަޅުގަނޑު. އިރާ ހަނދާ ތަރިތަކާ އެކި އެކި ޕްލެނެޓްތަކާ އެއްޗެއް އުފެދިފާ މިހެން. އޭގެ ޒާތުގަ ތަނެއް ގޮވައިގެން އުފެދިގެންދާ، ތަނެއް ގޮވައިގެން ބުރައިގެން ދިޔުމަކީ ތަނެއް ހަލާކުވުމުގެ، ތަނަކަށް ލިބޭ ކޮންމެވެސް ކަހަލަ ގުޑުމަކުން އެއްޗެއް ހަލާކުވެ ފަނާވެ ޚަރާބުވުމުގެ ޢަމަލެއް އަސްލު ގޮވައިގެން ދިޔުމަކީ. ގޮވައިގެން އެދާ އެއްޗެއް، މާނައަކީ ބުރައިގެން ދާ އެއްޗެއް. އެ ބުރައިގެން ދަނީ އެއްވެސް ކަހަލަ ބެލެހެއްޓުމެއް ނެތް ގޮތަކަށް ކަމަށް ވެއްޖިއްޔާ، އެ ބުރައިގެން ދާ އެތި ގޮސް ވެއްޓޭކަށް ވަކި ތަނެއް ނޯންނާނެ. އެ ގޮސް ހުއްޓޭކަށް ވަކި ތަނެއް ނޯންނާނެ. އެ ގޮސް ޖެހޭކަށް ވަކި ތަނެއް ނޯންނާނެ. އޭގަ ޖެހި އެހެން އެއްޗެއް ހަލާކުވެސް ފަނާވެގެން ހިނގައިދާނެ. އެހެން ބުރައިގެން ގޮސް ގޮވައިގެން ގޮސް ނިމުމޭ ބުނި މި ހިސާބަކުން މި ސުވާލުގެ ޖަވާބެއް ނުލިބޭ. ސުވާލަކީ ބުރައިގެން ދިޔަ އެއްޗެހި ކަމުގަ ވަންޏާ، އެ ބުރައިގެން ދިޔަ އެއްޗެހި ކީއްވެ ހެއްޔޭ؟ އެ ނިޒާމުގެ ތެރޭ އެކަތި އަނެކެއްޗަށް ނާރާ މި ހިނގަނީ. ގޮވައިގެން ދިޔަ ޕްލެނެޓުތަކާ ބުރައިގެން ދިޔަ އެއްޗެހި ކަމަށް ވެއްޖާ ކީއްވެހޭ މި ހުރިހާ ކާއިނާތުގަ އަޅުގަނޑުމެން ވަށައިގެން މިހިރަ ހުރިހާ ޕްލެނެޓުތައް ހުރިއިރުގަ ބިމުގަ ގަސްހެދި، ބިމުގަ ފެންލެވި، ބިމުގަ އިންސާނުން އުޅޭ ސިފަތައް ޤާއިމް ކުރެ، ބިމަށް ރަސޫލު ބޭކަލުން ފޮނުވާ، ނަބީ ބޭކަލުން ފޮނުވާ، ބިމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ޕްލެނެޓުތަކުން ޚާއްޞަ ސިފަތަކެއް މިލީ ބިން އަމިއްލައަށް ހެއްޔޭ ސުވާލަކީ؟ އިންސާނުންނަށް ދިރިއުޅެވޭ ތަނެއް ގޮތުގަ، އިންސާނުންނަށް އެކަށޭނަ މާހައުލެއް ގޮތުގަ، އިންސާނާއަށް އުޅެވޭނެ ތަނެއް ގޮތުގަ ބިން ވެ ގަތީ ކޮން ފަރާތެއްގެ އަމުރެއްގެ ދަށުންތޯ ސުވާލަކީ؟ ބިމުގެ އަމިއްލަ ނިންމުމެއްތޯ އެއީ މި ހުރިހާ މަޚްލޫޤާތުތައް ތެރެއިން ވެސް ތިމަންނަ ވާނީ އިންސާނުންނަށް އުޅެވޭ ތަނެއް ގޮތުގައި؟ އެއީ ބިމުގެ އަމިއްލަ ނިންމުމެއް ނޫން. ބިމުގެ އަމިއްލަ ނިންމުމެއްކަމުގަ ވާނަމަ އެ ނިންމުން އެހެން ގުނަ، އެހެން ޕްލެނެޓްތައް ނިންމަން ނުޖެހޭ ސަބަބެއް ވެސް ނެތް. މިއަދު އަޅުގަނޑުމެން މިއުޅެނީ ބިމު އިންސާނުންނަށް އުޅެވޭނެ އެހެން ތަނެއް އޮތްތޯ މިހާރު މިދަނީ ބަލަމުން މިދަނީ. ކޮންތާކުތޯ އިންސާނުންނަށް އުޅެވޭނީ؟ އެއީ ބިން ފަނާކޮށްފަ އަޅުގަނޑަށް ހީވަނީ މިހާރު އަޅުގަނޑުމެންގެ އިންސާނުންގެ ސުލޫކު މިހިރަ ގޮތުން މި ޕްލެނެޓް ނޫން އެހެން ޕްލެނެޓެއްގަ މި ދުނިޔޭގެ މިހާރު މިހިރަ ބާރުގަދަ ގައުމުތަކަށް އުޅެވޭ ގޮތް ވެއްޖިއްޔާ އަޅުގަނޑުމެން ދެން ބިމުގަ އުޅެން ވިސްނާނެ ކަމެއް ނެތް. އެއީ މިތަން ހަލާކުކޮށްފަ އެމީހުން ގޮސް ތިބެނީ އެތަނުން. މިހާރު ފިލްމުތަކުގަ ވެސް، ބައެއް ގޭމްތަކުގަ ވެސް އެބަ ދައްކާ ބޭރު ޕްލެނެޓަކުން އައިސް އަހަރުމެން ހަލާކު ކުރާތަން. އެއީ މިތަނަށް އެޓޮމިކް ބޮމެއް އެޅިޔަސް، މިތަނަށް ނިއުކްލިއަރ އެއްޗެއް ގޮއްވާލިޔަސް، މިތަނުގަ މީހުން ތިބެން މި އޮންނަނީ. އެހެން އެމީހުންނަށް އޭގެ އަސަރު ކުރާނެ. އެހެން މަތިން ގޮއްވާލަން ފިލައިގެން އެހެން ޕްލެނެޓަކަށް ދެވެންޏާ ދުނިޔޭގެ މީހުން އުޅޭނެ ކަމަށް މިހާރު މިދާ ގޮތުން ފެންނަންޏާ. އެވަރުގެ އަނިޔާވެރިކަން އަޅުގަނޑަށް މި ފެންނަ އެމީހުންގެ ފަރާތުން. އެހެން ހަމަ ނުކުތާއަކީ، މި ލޯބީގެ މައުޟޫޢަކީ އަޅުގަނޑު ވިސްނާ ފިކުރުކޮށްލާ ފެންނަ ވަރަށް ބޮޑަށް އެކަތި އަނެކެއްޗާ ގުޅި ލާމެހިފަ އޮންނަ ގުޅުން. ގަސްގަހާގެހި ހެދި ބޮޑުވެ، އެ ގަހުން އިންސާނާއަށް މޭވާ ލިބި، އިންސާނާއަށް ބޭނުންވާ ފައިދާ އެ މޭވާގެ ލެވި، އިންސާނާއަށް ބޭނުންވާ ވިޓަމިނާ އެއްޗެހި އޭގަ ހުރެ، އެއީކީ ގަހުގެ އަމިއްލަ ނިމުމެއް ނޫން. އެއީ މި ހުރިހާ ކަމެއް ބަލަހައްޓާ ފަރާތުގެ ނިންމެވުން، އެ މަޤްޞަދު، އެ ގުޅުން މީ ކާއިނާތުގަ ﷲ ލައްވާފަ އެންމެ މަތިވެރި ގުޅުމަކީ. މި ގުޅުން އަޅުގަނޑު ވިސްނާ ފިކުރުކޮށްލާ ފެންނާނެ. މީކަން މި ކާއިނާތުގަ ފެންނަން އޮތް އެންމެ ވަރުގަދަ ތައުސީރަކީ. އެކަތި އަނެކެއްޗާ ގުޅިލާމެހިފައިވާ މަތިވެރި ގުޅުން. އެއީ ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާގެ ނިންމެވުމާ އެއްގޮތަށް މި ކާއިނާތު ހިނގަމުންދާ ހިނގުން. މީ އަސްލު މި ލޯބީގެ މަތިވެރި އަސަރަކީ. އޭގެ ތެރޭގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އިންސާނާ އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ އިންސާނާއަށް ބައެއްކަހަލަ އިޚްތިޔާރުތައް ދެއްވާފަ. އިންސާނާ އޭނަގެ އިޚްތިޔާރުގަ އެބަ އުރެދޭ. އޭނަ އިމްތިޙާނު ކުރެވޭ. އެ އިންސާނުގެ ތެރެއިން ދެން ﷲ ސުބްޙާނަހު ވަތަޢާލާ އަޅަކު ދެކެ ލޯބިވެ ވޮޑިގެންފިއްޔާ، އެ އަޅަކަށް ރުއްސަވާ ވޮޑިގެންފިއްޔާ، ދެން އެއީ ވަރަށް މަތިވެރި ނިޢުމަތެއްކަން އަޅުގަނޑު ގަބޫލުކުރަންޖެހޭ. ތިބާޔަކީ ﷲ ލޯބިވެވޮޑިގަންނަވާ އަޅެކޭ. އިންސާނުގެ ތެރެއިން މީހަކު ދެކެ ﷲ ލޯބިވެވޮޑިގަންނަވާ. އަބޫ ހުރައިރާގެ ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސް ބަސްފުޅެއްގަވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ކަމަށް، قال إن الله تعالى إذا أحب عبدا نادى جبريل. ﷲ ސުބްޙާނަހު ވަތަޢާލާ އަޅަކު ދެކެ ލޯބިވެވޮޑިގެންފިއްޔާ، އިންސާނަކު ދެކެ، އަޅަކު ދެކެ ލޯބިވެވޮޑިގެންފިއްޔާ، نادى جبريل، ޖިބްރީލުގެފާނަށް ނިދާ އިއްވަވައި. فقال إني أحب فلانا فأحبه. ﷲ ވަޙީ ކުރެއްވޭ، ތިމަން އިލާހު މިވެނި އަޅަކު ދެކެ ލޯބިވެވޮޑިގެންފީމޭ. އެމީހެއްގެ ނަން ވަޙީ ކުރައްވާ. ބިންމަތީގަ ހިނގާބިގާ އުޅޭ އިންސާނަކު ދެކެ ﷲ ލޯބިވެވޮޑިގަންނަވާ. ކާއިނާތުގެ ވެރި އިލާހު ލޯބިވެވޮޑިގަންނަވަނީ. ލޯބިވެވޮޑިގަތީމަ، ޖިބްރީލުގެފާނަށް މާތް ﷲ ވަޙީ ކުރަނީ، މިވެނި އަޅަކު ދެކެ ތިމަން އިލާހު ލޯބިވެވޮޑިގެންފީމޭ، فأحبه، ފަހެ ކަލޭގެފާނު އެ އަޅާ ދެކެ ލޯބިވާށޭ. ނޫނީ فأحببه، ކަލޭގެފާނު އެ އަޅެއް ދެކެ، އިންސާނެއް ދެކެ ލޯބިވެވަޑައިގަންނަވާށޭ. ތިމަން އިލާހު މިވެނި އިންސާނު ދެކެ ލޯބިވެވޮޑިގެންފީމޭ. ޖިބްރީލް އަމީން އަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ މި އަންގަވަނީ. فيحبه جبريل. ދެން އެ އަޅަކު ދެކެ ޖިބްރީލުގެފާނު ލޯބިވެވަޑައިގަންނަވަނީ. ثم ينادي في السماء، ދެން އުޑުތަކުގަ ނިދާ އިއްވޭ. فيقول إن الله يحب فلانا، މި ނިދާޔަކީ ހަމަކަށަވަރުން މާތް ﷲ މިވެނި އަޅަކު ދެކެ ލޯބިވެވޮޑިގެންފިޔޭ. فأحبوه، ފަހެ ތި އެންމެހާ އުޑުތަކުގެ އަހުލުވެރިން އެ އަޅަކު ދެކެ ލޯބިވެވަޑައިގަންނަވާށޭ. ހުރިހާ މަލާއިކަތުން އެ އިންސާނެއް ދެކެ، އެ އަޅެއް ދެކެ ލޯބިވެވަޑައިގަންނަވާށޭ. فيحبه أهل السماء، ދެން އުޑުތަކުގެ އަހުލުވެރިން އެމީހަކު ދެކެ ލޯބިވެވަޑައިގަންނަވާށޭ. އިންސާނެއް ﷲ ލޯބިވެވޮޑިގަންނަވާ. އިންސާނެއް އެ ލޯބީގެ މައްޗަށް ޖިބްރީލުގެފާނު ލޯބިވެވަޑައިގަންނަވާ. އިންސާނެއް ﷲގެ ލޯތްބާ ޖިބްރީލުގެފާނުގެ ލޯބީގެ މައްޗަށް އުޑުތަކުގަ ނިދާ އިއްވި އިޢުލާނު ކުރެވި އުޑުތަކުގެ އެންމެންނަށް އެނގި ކަށަވަރުވެފައިވާ މީހެއް މިވެނި އިންސާނަކު އެއީ ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާގެ ރުއްސެވުން ލިބިފައިވާ އެ އިލާހު ލޯބިވެވޮޑިގަންނަވާ އިންސާނެއް. އެއީ ކާކުކަން، ކޮން ގެއެއްގެ، ކޮން ރަށެއްގެ، ކޮން ނަސްލެއްގެ، ކާކުގެ ދަރިއެއްކަން އުޑުތަކުގެ އަހުލުވެރިންނަށް އެނގޭ. އެއީ ﷲގެ ނިދާ އިއްވަވާފަ ވަނީ މިވެނި އަޅަކީ އެކަލާނގެ ލޯބިވެވޮޑިގަންނަވާ އަޅެއް. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، އެ ލޯބިވެވޮޑިގަންނަވާ އަޅަކު އެއީ ވަކި ޒަމާނެއްގަ، ވަކި ތަނެއްގަ، ވަކި ނަސްލެއްގަ، ވަކި ކުލައަކަށް، ވަކި ވަންހައަކަށް ޚާއްޞަ ކަމެއް ނޫން. އެ ވެދާނެ ކޮންމެ ރާއްޖޭ، ކޮންމެ ކަރައެއްގެ މީހަކަށް ވެސް. އެ ވެދާނެ ކޮންމެ ގައުމެއްގެ މީހަކަށް ވެސް. އެ ވެދާނެ ކޮންމެ ކުލައެއް، ކޮންމެ ވަންހައެއްގެ މީހަކަށް ވެސް. އަދި ކޮންމެ ޒަމާނެއްގެ މީހަކަށް ވެސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ލިބިދާނެ. އެ ރަސޫލު ބޭކަލުން، ނަބީ ބޭކަލުންނަށް ޚާއްޞަ ކަމެއް ނޫން. ދެން، ثم يوضع له القبول في الأرض. ދެން ބިމުގަ އޭނާގެ ޤަބޫލު ލިޔުއްވޭ. ބިމުގަ އޭނާގެ މަޤްބޫލުކަން ލިޔުއްވޭ. ﷲގެ ކާއިނާތުގެ ވެރި އިލާހު ރުއްސެވީމަ، ޖިބްރީލުލް އަމީނުގެ ރުހިވަޑައިގަތުން ލިބުނީމަ، އުޑުތަކުގެ އަހުލުވެރިންގެ ރުހުން އެމީހަކަށް ލިބުނީމަ، ދެން ބިމުގެ އަހުލުވެރިންނަކަށް ނޯންނާނެ ދޮއްތޯ އިތުރު ގޮތެއް؟ ބިމުގެ އަހުލުވެރިންނާ ބިމުގަ އުޅޭ އެހެނިހެން ފަނިފަކްސާތަކާ ހުރިހާ އެއްޗަކަށް ވެސް އެ ލޯތްބަށް ތަބާވުން ގޮތެއް ނޯންނާނެ. އެހެންވެ އޭނަޔަކީ މިހާރު ﷲގެ ރުއްސަން ލިބިފައިވާ އިލާހު ލޮބުވެވޮޑިގަންނަވާނެ. ހަމަ އޭގެ އަނެއްކޮޅުވެސް އެބަ. وإذا أبغض عبدا نادى جبريل. ﷲ އަޅަކު ދެކެ ކޯފާވޮޑިގެންފިއްޔާ، ޖިބްރީލުގެފާނު ނިދާ އިއްވާ ވަޙީ ކުރައްވާ، فيقول إني أبغض فلانا فأبغضه. ތިމަން އިލާހު މިވަނީ އަޅަކު ދެކެ ކޯފާވޮޑިގެންފީމުއޭ، ފަހެ ކަލޭގެފާނު އޭނާ ދެކެ ކޯފާވަޑައިގަންނަވާށި. فيبغضه جبريل. ދެން ޖިބްރީލް އެމީހެއް ދެކެ ކޯފާވަޑައިގަންނަވައޭ. ثم ينادي في السماء. ދެން ބިމުގަ ނިދާ އިއްވޭ. إن الله يبغض فلانا أو يبغض فلانا فأبغضوه. މާތް ﷲ މިވަނީ އަޅަކު ދެކެ ކޯފާވޮޑިގެންފިއޭ، ފަހެ ތިބައިމީހުން ވެސް އެމީހާ ދެކެ ކޯފާވަޑައިގަންނަވާށޭ. ދެން އެގޮތުން އެކަން ހިނގައި، ثم توضع له البغضاء في الأرض. ދެން ބިމުގަ އެމީހަކާ މެދުގަ ނަފްރަތާ ޢަދާވަތް ރުޅިވެރިކަން ބިމުގަ. އެހެންމަ އިންސާނާގެ ރުހުމާ އިންސާނާގެ ލޯބި މި ބިނާވަނީ މި ލޯތްބާ ނަފްރަތުގެ މައްޗަށް. އެ ވަރަށް މަތިވެރި ކަމެއް ﷲ ލޯބި މީހަކަށް ލިބުމަކީ، ވަރަށް ނުރައްކާތެރި ކަމެއް ﷲ ކޯފާ މީހަކަށް ހައްގުވުމަކީ ވެސް. ޤުދުސީ ޙަދީޘެއްގަ މާތް ﷲ ވަޙީ ކުރާފައި، من عادى لي وليا فقد آذنته بالحرب. ތިމަން އިލާހު ލޯބިވެޑިގެންފާ، ތިމަން އިލާހުގެ ވަލީއަކަށް، ތިމަން އިލާހު ކުއްތަންވެފާ، ތިމަން އިލާހުގެ އަޅަކާ މީހަކު ޢަދާވަތްތެރި ވެއްޖިއްޔާ، فقد آذنته بالحرب، ފަހެ ތިމަން ރަސްކަލާނގެ އެމީހަކާ ދެކޮޅަށް ހަނގުރާމަ އިޢުލާނު ކުރައްވާހުށި. ﷲގެ ވަލިއްޔުންނަށް އުނދަގޫ ކުރުމަކީ، ﷲ ލޯބިވެޑިގަންނަވާ އެކަލާނގެ ރުއްސާވޮޑިގެންވާ މީހުންނަށް އުނދަގޫ ކުރުމަކީ އެއީ އާދައިގެ ކަމެއް ނޫން. އިންސާނުންނަށް މުޞީބާތްތަކާ އާފަތްތައް ކުރިމަތިވާނެ، ރަސޫލު ބޭކަލުންނަށް މުޞީބާތްތަކާ އާފަތްތަކާ ކުރިމަތިވި. އެހެނަސް އާޚިރު ނަތީޖާއަކީ އެ ﷲގެ ވަލިއްޔުންނަށް އެކަލާނގެ ޞާލިޙު އަޅުންނަށް ނަޞްރާ މަދަދު ލިބުން. އެކަލާނގެ ލެއްވި ނިޢުމަތްތައް ލިބުން. وما تقرب إلي عبدي بشيء أحب إلي مما افترضت عليه. ތިމަން އިލާހުގެ އަޅާ، ތިމަން އިލާހާ އެންމެ ބޮޑަށް ކުއްތަން ވަނީ ތިމަން އިލާހު ފަރުޟު ކުރެއްވި ކަންކަންގެ ޒަރީޢާއިންނޭ. ﷲ ފަރުޟު ކުރެއްވި ކަންތައް އެއީ ﷲ އެންމެ ލޯބިވޮޑިގަންނަވާ ކަންތައް. وما يزال عبدي يتقرب إلي بالنوافل حتى أحبه. ތިމަން އިލާހުގެ އަޅާ، ތިމަން އިލާހާ ކުއްތަންވޭ، ކުއްތަންވަމުން ދޭ ސުންނަތް ކަންތައްތައް ކުރަމުން ގޮސް، حتى أحبه، އެ އަޅަކު ދެކެ ތިމަން އިލާހު ލޯބިވެ ވޮޑިގެންފުމަށް ދާންދެން. فإذا أحببته، ތިމަން އިލާހު އަޅަކު ދެކެ ލޯބިވެ ވޮޑިގެންފިއްޔާ، كنت سمعه الذي يسمع به، އެމީހަކު، އެމީހާ އަޑުއަހާ، އެމީހާގެ ކަންފަތްކަމުގަ ތިމަން އިލާހު ވޮޑިގެންވަމޭ. އޭގެ މާނައަކީ އޭނާގެ ކަންފަތުން ﷲގެ ރުއްސަވާ ވޮޑިގަތުމުގެ ބަހެއް ނޫނީ އޭނާ އަޑުނަހާ، އޭނާގެ ކަންފަތުގެ އަޑުއެހުން ﷲގެ ރުއްސެވުމާ އޭނާ ސީދާ ކުރޭ. وبصره الذي يبصر به، އަދި އޭނާ އެލޮލަކުން ބަލާ އުޅޭ ލޯކަމުގަ ތިމަން އިލާހު ވޮޑިގަންނަވަމޭ. އެލޮލުގެ ބެލުން ﷲ ރުއްސެވުމަށް އެކަލާނގެ ސީދާ ކުރައްވައި. ويده التي يبطش بها، އަދި އޭނާ ހިފާ އުޅޭ އަތްކަމުގަ ތިމަން އިލާހު ވޮޑިގަންނަވަމޭ. އޭގެ މާނައަކީ އޭނާގެ އަތުން، އޭނާގެ އަތުގެ ހުރިހާ ހަރަކާތެއް ﷲ ރުއްސެވުމާ ލޯތްބަށް އޭނާ ސީދާ ކުރޭ. ورجله التي يمشي بها، އަދި އޭނާ ހިނގާ ބިނގާ އުޅޭ ދެފައިކަމުގަ ވޮޑިގެންވަމޭ. އޭގެ މާނައަކީ އޭނާގެ ފައިގެ ހިނގުމާ ތަންތަނަށް ގޮސް އުޅުމުގަ އޭނާ ތަބާވަނީ ﷲގެ ރުއްސެވުމާ އެއްގޮތަށޭ. އެ އަޅާ، وإن سألني لأعطينه. އެ އަޅާ ތިމަން އިލާހު ޙަޟްރަތުން ކަމަކު އެދި ދަންނަވައިފި ކަމުގަ ވާނަމަ، ހަމަ ކަށަވަރުން ވެސް ތިމަން އިލާހު އެ ކަމެއް އޭނަ ދެއްވާހުށި. ولئن استعاذني لأعيذنه. އޭނަ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދިއްޖެނަމަ، ތިމަން އިލާހު ހަމަ ކަށަވަރުން ވެސް ރައްކާތެރިކަން ދެއްވާހުށީމޭ. وما ترددت عن شيء أنا فاعله ترددي عن نفس المؤمن يكره الموت وأنا أكره مساءته. ތިމަން އިލާހުގެ ނިޔާފުޅުގެ ތެރޭގަވާ ކަންކަމުގެ ތެރެއިން އެ ކަމެއް ކުރުމަށް ޚުދު ތިމަން އިލާހުވެސް ރުހިވޮޑި ނުގަންނަވާ ކަންކަން އެކަލާނގެ، އެ ކަންކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ އެއީ، މުއުމިނު އަޅާ ދުނިޔޭގަ ހުންނަން ބޭނުންފަ ހުންނަ ޙާލަތުގަ އޭނަގެ ފުރާނަ ތިމަން އިލާހު ހިއްޕެވުން. އެކަމަކު ﷲ ގެ ނިޔާފުޅޭ. ﷲ ގެ ނިޔާފުޅޭ ލޯބިވާ އަޅަކު ފުރާނަ ހިއްޕެވުން އެކަލާނގެ ޙަޟްރަތުގައިވެސް ލޯބިކަން ބޮޑު ކަމެއް ނޫން. އެހެންނަމަވެސް ﷲ ގެ ނިޔާފުޅަކީ އެކަން އެގޮތަށް ވެ ދިޔުން. އެ ދުނިޔޭގަ ފަހުގަ އުޚްރަވީ ޙަޔާތުގަ އެމީހުންނަށް މާ މަތިވެރި ނިމުމެއް ﷲ ލައްވާފަވާތީ. ދެން އޭނާ ހިތްހަމަ ނުޖެހޭ ކަމެއް ވެގެން ދިޔުން އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅާދެކެ ވާ ލޯބީގަ އެކަލާނގެ ޙަޟްރަތަށްވެސް އެހާ ރުއްސަވާ ކަމެއްކަމުގަ ނުވޭ. އެހެން ނަމަވެސް، އެއީ ﷲ ގެ ނިޔާފުޅު ކަމުގަ ވީމާ، އެކަން އެގޮތުގަ ހިނގާތެ. މީ އެހެންވީމާ، އަޅަކު ދެކެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގެންފިއްޔާ، އޭނާ ލިބޭ މަތިވެރި މަޤާމެއް. އެހެން އަޅުގަނޑުމެން ފަރުޟުތައް އަދާ ކުރުމާ އެކުގަ، ސުންނަތް ކަންތައްތަކުގަ ދެމިތިބޭ ކަމުގަ ވާނަމަ، އޭގެ ޒަރީޢާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޚާއްޞަ މީހެއްކަމުގަ، ޚާއްޞަ ލޯބި ލިބިފާ މީހެއްކަމުގަ ވާނެ. އޭރުން އަޅުގަނޑުމެން ހުރިހާ އަޑުއެހުމާ، ބެލުމާ، ހިނގާބިނގާ އުޅުމާ، އަތުން ފައިން ކުރާ ކަންތައްތަކާ މިހުރިހާ ކަމެއް ވެގެންދާނީ ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން ލިބިފާ ކަންތައްތަކާ. އަދި މަރުވުމަށްފަހުގަ ޤިޔާމަތްދުވަހު އެކަލާނގެ ޙަޟްރަތު ތައްޔާރު ކުރައްވާފަވާ ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތުގަ، އެ އިލާހުގެ ޙަޟްރަތުގަ އެކަލާނގެ ލައްވާފަވާ ސުވަރުގޭގެ މަތިވެރި މަޤާމުގަ އޭނާ މަތިވެރި ދަރަޖައަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާޞިލު ކޮށްދެއްވާނެ. هذا وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.